น่ะ รวยไปเบิ่งก็ไปฟ้าผู้มาเข้า ถามพระเจ้าเบิ่งว่าบอกว่ามันม่วนอยู่ว่า เสมอเริ่มที่งานเริ่มเปลี่ยนแปลงไป เพราะหยัง แต่ก่อนต้องเฮ็ดบุญเฮ็ดทานพ่อแม่ ต้องรอให้มันเย็นก่อน โบราณเพิ่นว่า ก็คือเผาแล้วต้องเก็บไว้อย่างน้อยปีหนึ่งจะเฮ็ดบุญ นั่นคือโบราณแต่ก่อนหมู่เฮา เสมอนี้เขามีของคิดใหม่ ฟ้าวเฮ็ดฟ้าวแล้ว ลูกหลานตุ้มโฮมกันขี้คร้านหลายเทื่อ เงินสิหมด เอาแล้วเฮ็ดเลยนะว่า มาก็เลยง่ายขึ้น อาตมามันบ่มาจากใดดอก คิดว่าบางสิ่งบางครั้งผู้เป็นพ่อเป็นแม่เฮา เราเลี้ยงเฮามา เราบ่ได้จ่มบ่ยากจักเทื่อ แต่ยามตายปั๊บ ง่ายๆ ง่ายๆ เฮ็ดง่ายๆ เดี๋ยวๆ ปั๊บ เอามาหยังบ่ อาตมาว่า มันก็ต้องเฮ็ดให้เราสมเหตุสมผล สมหยังแน่ ผู้เป็นพ่อเป็นแม่ บางสิ่งบางอย่าง ก็จั่งเราบ่มีคุณค่ากับยามตายแล้ว เราย้ายเขาเนาะ สั้นก็จำไว้เด้อ กระดูกเจ้าเขายังย้าน ยามเจ้าตายแล้ว เห็นบ่ บางคนเก็บกระดูกพ่อแม่ไปจากวัดจะถามกันเด้ เอากระดูกอีแม่มาใส่ เอากระดูกไปใส่ เล่า สิมาหยอกหลาน สิมาหยอกหลาน เฮ้ย สมน้ำหน้าเจ้าฮักหลานสิตาย เห็นบ่ล่ะ ตายแล้วเขาย้านจะไปหยอกหลานบาดนี้ มันยามเป็นเฮาเลี้ยงหลาน แต่ยามตายย้านเฮาไปหยอกหลานบาดนี้ เห็นบ่ล่ะ ระวังดีๆ นะยายเด้อ เรื่องงอดมันคักๆ บางสิ่งบางอย่างต้องลดละต้องปล่อย เอ้า ถ้าว่า ถ้ายกหนึ่งเขาจะนี่ หัวเล่นนั่นนะ เอาหัวเล่น นี่ละ เพิ่นละของเพิ่นเป็นของงาน เพิ่นว่า นั่นละ หัวเล่นนั่นละ มาดี มาพี่ มา ไม่ มากระจาย มาดี มากระจาย มาดี มา ไม่ออก ไม่เปิด มา มาดี มา แล้วโว้ย เขามา ไม่ของฝากเนี่ย เอา